ทำได้กาแฟคูซียันสันหนึ่งกาแฟคูซีปปุ่งชื่อกาแฟสกปรกได้ดั้มดอกในประเทศบราซิลชื่อประเทศสมบูรณ์ได้กาแฟละอ้อคลังมีคุณภาพขั้วหนึ่งอัฐประโยชน์ดอกเรียนการจีจานโดยเชียสำรวจประปอนรุมลีอาหารจำนวนคู่ขบาลบางการการจ้องจำกัดบรรทอยปัญหาตุลลิมุกกัดบรรทอยปัญหาหรือโดนบานกำจัดจิตคลายอักระขนมเรียนกายหนึ่งกับห้าปุ่งกาแฟสกปรกคูซีตัวตู้เตียนหายเหมือนสกปรกละอ้อโรคติงบานปีดำนางใจใจตู้เตียงประตีจุดเรียบสู้ประสู้สลายตัวกันเนี่ยได้กระปงเดือดปูสนาถึงออกนี่ฟองได้นี่ชื่อบล็อกเลือกที่ปีวายยมสนับเตือนกอกกองแขกเอายมเตือนเลือกนี่คือออกไปกาดมุนเต้มุนยมมีปีเนี่ยลีเต้บันไดเลือกนี่ยมเตือนจิตร้มมีนบังแห้งของมาเลยบังใส่ชิมวยกองใส่กอดมันเนี่ยเตี้ยเอามุนในยังใช้ยมนาก็ของแขกยมประกอบตัวหาไปรักลำบากกำลังเพราะว่าดำนาได้ยังเตือนนั่งคือช่างไงพลอยต่อจีตู้ปีตะเบยเมาส์เนี่ยตู้ทมหาวีผู้ยืงโหบหาไปผักประดาผักเนี่ยประดาตะเบยยังฝ่ายากานั่งเอาการตะรีกรีไปโหบหาไปปรึกได้สมใจอยู่ใช่ไหมโตจังจังเลยแต่ก็คงแข็งมีไอพิเศษสำหรับมีโอเล็กนี่ติดตามตามตัวสนาต้องออกนี่ได้ดูพิจารณาจังตัวเล็กมุนคือตัวตลงมูแต่เล็กนี่คือตัวตลงชี้ในซาเจสตุยไทยกลางกลางได้ให้จังซาสตุยไทยสมบูรณ์โดยซาทรอสตุยไทยตักซาไปเลยยมรอใส่กินเบียร์ยังปะนะปิมหาปิมไอ้ได้เลยนั่งกระปุงได้ยืมมาได้พลอยได้ก็คงแข็งได้ล้างตู้เอาได้ได้วันล้างตู้ติดเอาอีนี้บองจะได้เลยเอาเลือกนี่จิตู้ก็ได้เลยเอาจำจุดเหตุการณ์เพียบโตเตี๋ยแต่ล้างมาได้ที่ตั้งในถ่ายแต่มันไม่ร้องอย่างน่าได้ต้มจับน้ำพยอพองตึงพยอพยอตุกเนื้อแล้วก็รถมือรถเจ้าโอ้ตาเบอร์ตั้งแต่น่ารักจังเนี่ยรำยังน่าได้มีรำทารุ่มเพิ่มลูกดูให้สบายจัดนะให้ขอจิกาได้พิมานมาดอตีนี่เราตีมวยได้ชื่อเตยชื่อเตยเราอยู่จับได้เช่นนั้นนะเตยเฮ้ยคือเตรียมแล้วตู้ประมูลมาหกมาห้าวายวันต้องอ่ะยี่มามวยลีมุ้งคืออาศัยเมียหกเด็กสอดอันนั้นหกตาไทยได้กู้เลยเตยเรื่องนี้คือบ่งใส่ลวดเนี่ยเช่นหกห้าเฮ้ยนี่ตะโกยังดักเตยลำใบพลาสติกฮะบางยื้อหรือก็ตุ้ยไทยตามพลาสติกยังเตยนั่นคือไอ้บาดครับเพื่อฮะจังไรเป็นโซยังเตยโยตะโกสกู้ลำใบพลาสติกมีจะนั่งมีกี่ลูกน้อยเหรอปะกี้มักปะกี้แค่มีเนี่ยกดกบใส่กวาดไม่เจ้าเมาได้เวงบอลแหละทนายบัตรที่ขาดยมเวงบอลน้ำก้อนทองเลยมาหาใจนำนาวตื่นหายเพียบหรือก็ตื่นเพียบด้วยกระปงแต่เคยยังรู้ในว่าปุ๊กก็คือใบเนสัต
ើយកន្លែងហ្នឹងដែរចេញបានមកស្ទុះមានណាឡាប់ចាក់របស់គាត់ធ្វើដាច់ដោយសារតែជាប់ជាមួយនឹងឈើមកទៅគាត់ដាក់ជើងជ្រៅបញ្ញៃតាខាងនេះដល់ពីជួសជុលហើយពួកយើងអាចចេញឡើងទៅមុខទៀតអូមុនដំបូងហំហានណាម្នាក់ម្នាក់អង្គុយផងមើលផងមើលទេសភាពហ៎បន្ទាប់ពីអង្គុយនឹងមើលអស់ចិត្តមកអ្នកខ្លះដេកអ្នកខាងអង្គុយមិនស្ទុះដេកលក់ទាំងអស់នៅតែតកងទូកឯងបើថាដេកលក់ទាំងតកងទូកទៀតវីវរបណ្ដោយនិយាយលេងទេគឺពួកយើងបានសម្រាប់យូរមែនតើនៅលើទូកនឹងទមមតែដល់កន្លែងនេះយើងទៅចុះស្ទួយថៃលេងសិនបានចូលទៅឆ្នេរទី3ពេលចេញមកដល់កដាលហៀងកដាលសមុទ្រកោះកងក្រៅហ្នឹងឃើញទឹកនៅថ្លាកន្លែងនេះគឺខ្ញុំមករត់ទិញនុយទេព្រោះមានទូកធំគេមួយនៅមុខតែបានបែរកាមេរ៉ាទៅហើយទឹកដូចកំពុងតែឃើញហ្នឹងគឺថ្លាស្អាតមែនតើលោករៀងធំធំទៅហើយសម្រាប់អ្នកពលរលោគឺពិបាកតិចខាងយើងហើយនេះទៀតស្គាល់ខ្ញុំមិនមកក៏ស្គាល់ដែរហើយតុងសមុទ្រនេះត្រីនាំនេះស្ទូចនាំនេះហូរໄວពេញហ្នឹងហើយខ្ញុំស្ទុយបានថៃច្រើនដែរកន្លែងហ្នឹងតែស្ទុយស្ទុយស្ទុយនេះមានណាបុលលោកទាំងខ្ញុំទាំងគូឡើងងាងពេញហ្នឹងតែម្ដងបន្ទាប់ពីបុលលោកហើយដាក់នុយដាក់អីចូលទៅក្នុងវិញចេញដំណើរបន្តទៅមុខទៀតហើយកុំភ័យនុយច្រើននេះវាប្រយោជន៍តែខ្ញុំបានតែពេញអស់តែលុយប្រយោជន៍ទេតែស្ទុយត្រីវិញដូចជាមិនជាបានច្រើននេះណាណាទេយើងមកដល់កោះកងក្រៅហើយហើយចាំជួបគ្នាល្ងាចខ្ញុំពលរលកខ្លាំងមែនតើពលឡើងកោះអំឡែងចង់បានហើយហើយត្រូវទៅបកត្រីបន្តិចហើយចាំល្ងាចយើងជួបគ្នាឬក៏ស្អែកតម្រងព្រោះយើងនឹងទៅយកនោះយកដល់បញ្ហាទេអញ្ចឹងយើងបដៅទៅលើការបកត្រីឲ្យច្រើនបន្តិចលើនេះដល់អេវិធីនេះបាទអំបានមានតាចង់ផៅចង់ផៅអូវ៉ៃស្ងោស៊ុបឆ្អឹងជានេះឆ្អឹងជ្រូកខ្ញុំមកកកងលើមុនអត់មានចង់ផៅមកលើមកលើនេះមានអស្ចារមែនចាអេមណាហើយមកលើនេះគឺអត់កណ្ដោយកណ្ដៃទេមក1លីទេគ្នាយើងច្រើនសុខអ្នកចេះលេងត្រីទៅលើនេះអត់តាបងហើយនឹងមកអូនទេអត់ចេះ2នាក់ចានោះ3នាក់3នាក់ខាងនោះមិនបាច់និយាយចេះលេងត្រីអត់ស៊ីបាយទេបាទអត់ចេះអឺគាត់ញ៉ាំតាខ្ញុំឃើញទេអត់បាយដូចកំពុងតែឃើញអញ្ចឹងឃើញឆ្នេរខ្សាច់នៅកោះកងក្រៅនេះទាំងទឹកទាំងឆ្នេរខ្សាច់គឺស្អាតខ្លាំងមែនតើមានហើយមិនសម្រាប់អ្នកជួយចិត្តបបកត្រីជួយចិត្តការនេសាទគឺត្រូវតែម្ដងហើយមិនយកចិត្តទៅត្រូវគឺថាមកបោះតង់មានទាំងត្រីហោមានទាំងក្តាមមានទាំងមឹកអ្នកចេះនឹងគឺហោត្រីបានច្រើនសម្រាប់អ្នកអត់សូវចេះឬក៏អ្នកអត់ចេះដូចខ្ញុំបានត្រីតូចតូចទេអ្នកគេចេះគេមកគេបានត្រីធំធំនៅកោះកងក្រៅហើយឥឡូវហ្នឹងក៏កោះកងក្រៅគេមកលេងច្រើនអេបាទកងទូកចាស់បាទដោយសារតែមានបងប្អូនយើងច្រើនគាត់ផ្សព្វផ្សាយពីតំបន់ហ្នឹងធ្វើឲ្យអ្នកទេសចរគាត់មិនដែលស្គាល់គាត់ស្គាល់តាមរយៈបណ្ដាញសង្គមសូសមីឌាផ្សេងផ្សេងដែលគាត់មើលឃើញហ្នឹងគឺគាត់មកលេងតាមហ្នឹងឥឡូវយើងដើរឆ្លងទឹកទៅខាងនោះដើម្បីទៅបបកខាងនោះបានត្រីច្រើនហើយបានជាង10ក្បាលហើយអញ្ចឹងអត់បញ្ហាទេខ្ញុំហាន់ទឹកដកទ្រូងហ្នឹងចឹងអាចលិច GoPro អាចខូចគុំមើលសោះគុំលិច GoPro ខ្ញុំទឹកជិះដល់ទ្រូងអាមុន GoPro ខូចនៅហ្នឹងឯមុនឥឡូវវាមិនអាចខូចបានលើកទី2ខ្ញុំមិនឲ្យវាខូចបានទេខ្ញុំត្រូវដើរឆ្លងទឹកនេះផុតផុតជ្រៅដែរត្រឹមទ្រូងខ្ញុំតោះឡើងចង់ហួចហឹងជើងអស់ទៀតអន់ឡើយទៅដែរណាមិញដែរដល់ព្រៃហងទឹកខ្ញុំហ្នឹងនេះទឹកផឹកមួយធីកាត់អេតណាអូលេងយ៉ាងម៉េចដាក់ឡើងដបខ្លួនឯងនេះដាក់2ដបតាប្រអូយវេទនាណាម៉ាវេទនាណាទៅយកត្រីស្ពងក៏ហមចំនួន2គីឡូយកតែស្គងក្ហមនោះដោះចេញធ្វើមិនអាចចឹងនៅអីប៉ះមកវាលបូតអត់អូស្អាតមែនតើបាទវិញយូរ
วิวเอ็มนะบ้านว้าวกล้องกราวเลือกตีปีระบขยมวิดีโอนี้เรียงเวงติ๊กเดี๋ยวซายยำเบาะไตรเรียงกราวน์ยำโจจะเบาะไตรนะโมริยะจงกราวนี้คือโจจะเบาะไตรคลังเหม็นเต้นจะไปกัดทอยเบียสเตรไปเทยมออกลุยจราวไหนยังเมียนลุยซายตกเตะติงน้อยติงต้มติงดองติงน้อยติงต้มติงดองอัดลายสรุปเต้คือไตรนั่นคือดูจิ้มมันใส่รุ่ยครูต่อเลยหรอบานหม้อดูมันซ้อมนั่งกับไหลติงจบไตรอยู่ไปตีโจนนั่งป่านนี่ก็ไปหมอกเฮ้ยยังนี่ขับรถคันนี้เอาขับนี่เลยไถ่เตี้ยมันโดนไถ่มาขับนี่ไหลบ้านคว้ามาหอบบ้านนั่งบ้านเชราหน้าทายเจ็บมาตลอดการขับจุกเนี้ยเยอะที่ได้มือกับสกรรมเพียบทำไมแต่ถ้ามาเนี้ยเฉินจะมีใส่ทอดด้วยมีไอ้ได้จังยังใส่ทอดคลาทอดคลาบ๊ายบายตรวจจุกเนี้ยกอกองแขกที่ตลอดบ่อยนั้นคือตายได้หกกาแฟในเรียงรอบตรึกตรึกก่อนละเงี้ยเอาอีกเคยนั้นไปปรึกจมูกโคสีปุ๊บอารอนสุสดายก็จะรีบสู้มาลองที่ทะเลเลยแล้วก็กองขายก็ไปปรักมวยบองบองจากตุกมีจากก็มาถึงมันได้เลือดตุกมวยจากตุกสิเอ้ยมีอะไรไปคู่ซีจุ่มเนื้อไปฝักใครจะแก้วแก้วน้องเอ้ยก็ไปใช้เชนเธอบอกอย่างไรเอ้ยนั่นบ้านเราเนี่ยจังสักก็ไปสักบ้านมีอ่อนสกปรกได้คือยังเปรียบผักมีเธอยังบางการกาจองจำเวียนยี่บองไอ้ผักตรึงมันบางตุ้งเวียนผักเอ้ยยังผักเพลนั่งนำไปบางการกาจองจำยี่บองมีมดบางตุ้งได้ลุได้ลุได้ลุแม่นะได้ลุได้ตุ้งเอ้ยช่วยสมรอกคลังนองเรียนกายได้เอ้ยกัดสตรีอันตรายจังบ้านจองบ้านกาแฟนั่งอาจจะทงเติมน้ำใจตุ้งจังเต็มเต็มมีนคนจ้าโอ้โหรู้มั้งไงเดี๋ยวตู้จ้าจิตเตรงอยู่เอาเตยทำเตยทำเนี่ยจิตก่อนจ้าช่วยดับโต้ช่วยดับโต้ไปไปโอ้ยอยู่มันเดือดรัวเลยตุกรัวลองเฮือนนั่งรัวชื่อพระเนจชิมโต้เปียบานตาลาตะพอเด็กน้องสตองได้เลยตุกน่าสุดได้เลยตุกสรัวนี่สรัวได้เลยตุกจุดนี้พายได้เลยตุกดีบักตังหายเอาไว้ในยังถ่ายเฟอร์มันตัวที่สีบ่ายหายยังใจจะบอกไปยังสีบ่ายยังมีกำลังบอกบองไปโดยทุกคนที่เคยจังเป็นสภาพดีกันหลายเป็นบริษัทอยากได้เรื่องน้อยพอแมนเทนสำหรับเนี่ยได้ช่วยกันเพื่อดำเนินมาต้องคำสั่งนึงแต่กันหลายได้ได้หลายช่างไอปีมนุษย์มันได้ปัจจุบันก็คงกระไรคือเป็นบริษัทเดินไปเจียปีขังดาวมันจังเชียดมองอะตัวเป็นคุ้มซี
นี่คือจะหาไปปรึกได้ยังเตรียมโครนเตอร์บอบบอนะพกหาตำรอนนี่จะหาปีโอสลีมันพอมาได้เลยเอ้ยนั่นเราฟังทำไมโอ้โหประมาณไหนอันนี้ครอนเชียดำนางไงแต่นี่ยังเพอรู้ยังคิดแบบนี้ไอ้ยังพบได้ชัวร์หมดว้าวเหมือนได้มาขอโทษนะจะหาหาตำรอนเลยนี่จำชัวร์เพลี้ยจึงเติมบอกจังก็ทำน้ำติดตัดได้หายบองก็ตัดได้ตัดอันเนี่ยอันที่เติมมือย้อมเนี่ยไงเงยจะเลือดได้แม่คนยังไงแข่งไงนั่งดับโซนเลยบัดดับโซนบัดโซนบัดโซนต่อไอ้ดับไอ้สเปนนะโซนโซนโซนไงเหมือนเดิมไงนี่เหมือนแง่บุ้ยไงนี่แง่ปั้นไปจ้ะเก่งนานเลยปะเอาต่อหมดไหมโอเคไปบ้านไงไอ้กี้ไฮลิงคือไงบ้านยังไงบ้างเดิมบ้องกองตุ๊กบ้างเดิมบ่อมวยสมาร์บ้างโยชนะจันมองโดยยังถอยดาตึกกองจงกองฉงายจังโอเคก็ตามตามสกามเพียบต่อทีบ่อไตรสมดมองมาเพราะตะเคยยังบ่อไทยบังแล้วมันบ่อไทยสมดนอกแต่ละยี่คลายกระรอมเหมือนเดิมไปโดยกระปงตะเคยยังชนะคือตอบแบบคลาดคลาดยังถ้าได้รกไรนั่งดับใบเพื่อดำเนินการอะไรก็บอกก็จะได้ถ่ายดาซีเชิงก้อนแล้วตามที่มองดูมีอะไรบ้างเอ็มยมปัจจุบันนั่นคือบ่อไตรจราแมนแดนตัวดังตะคาเปวลีขาดโดยขาดขาดตอนท้ายเปยยมบานบ่บ่ไปเถอะยมสบายจังวิ่งอาจจะกัดถอยจากกุญแจร้านมายมได้จุดยมเมียยมมาได้ส่อตะทองตะทองไม่ได้ว้าดับไปโอ้ยโอ้ยอาจารย์แมนว้าวอสับแมนโย่อาจารย์แม่นอาจารย์แม่นโอ้ยจกกระบาปูลกเปรี้ยหยกบ้านเรามากระจายมาเราเชยพรมุนพรุ่งไทยตะสาวโอ้ยจานนะเป็นในซานนะอ่ะตุ้ยโยเทินหนุยបងប្អូនយើងណាខ្លះដែលមើលវីដេអូហ្នឹងហើយធ្លាប់ហូបផ្លែពូចផ្លែពូចគឺរូបរាងវាអញ្ចឹងកាវាក្តាប់វាគឺបែបហ្នឹងទៅពេលបន្ទុំវាទៅជាពណ៌ខ្មៅវិញហ្នឹងហេតុការអូននេះហើយអ្នកធ្លាប់នៅតាមតំបន់ព្រៃភ្នំគឺគាត់ធ្លាប់ហើយហើយនេះគឺជាតង់បងប្អូនយើងក៏មកលេងដែរហើយខ្ញុំហៀងថ្ងៃល្ងាចគឺចុះទៅងូតទឹកសមុទ្រហើយដូចឃើញបរិយាកាសហ្នឹងពេលវេលាហ្នឹងគឺស្អាតមែនតើថ្ងៃរៀបរិចហើយពួកយើងក៏ចាប់ដើមចាប់ណាហូបពេលល្ងាចហើយត្រីដែលរកបានហ្នឹងគឺចាប់ដើមប្រមាយប្រមូលមកមើលថាបានប្រមាណហើយខ្ញុំក៏ចាប់ដើមបំពងត្រីសមុទ្រហ្នឹង
hồi thấy cái bàn trang hồi bấm bông thì chạy bóng bóng quạt mà bỏ tăng đấy hồi quạt bà nói hà hà bụi nhầm bệnh này hồi cả lấy nó cứ chạp đám hộp bài đó xa đấy khơi nhầm hộp này cứ bóng xây quạt quạt hộp bài là nghỉ từ một nông tôn quạt quạt hộp bài hà xâm rõn hơi cả hơi bằng hén cả quạt bông gôi hộp xe cho mũi bóng bóng lên chẳng tới gọi nhầm hộp bài môn đời đôi khơi nhầm ngay mình đèn rùi chiếc êm và giả ca lôi ọt tuộc bốn chỗ cái vui dương bàn vui dễ đi lấy ra để tao bị vượt qua luôn dây pin đi dây pin luôn rồi có chỗ cái để tay xuống đây nẹt ngọc thì trầm nặng là xa đây dương dục chưa rời đây hỏi pin đi ơi này khó mà không จับปลาเมาในปรกไงดีปีคือยังมันแบบนี้ปีหยกปีไงยังอาจจะเป็นไงเมาไปเฮ้ยนี่ที่ตัวพี่ปลากระลาแต่ยังพอเดินเลยก่อนนั้นคือผู้ก่อรุ่นในแบบเนสตาจมจิบบดเฮ้ยแต่ตัวพี่ยิ้วในกอดมาสนั่นนั้นกอดมีนตั้งกอดมีนงบฮาคลาสเนี่ยเราบริโภคอยู่ในจังหวัดแต่หกดำเนินเรื่อยๆก่อนผู้ยื่นบ้านหกหาไปพักดำใบเตรียมพลุนหลังแต่ผมอันละตันเฮ้ยนี่หาไปพักกับผู้ยื่นมันเพิ่มมาได้คือยังหกดำใบยังไม่กับยาสันย้อมสู้เลยหายก็หกกาได้เอาแต่กี่หกกาอย่างไรหกกาจังดักทำมาใช้ตบไปเห็นรู้ดำใบกับมอญโพลล็อกของเฮ้ยโยกำลังมาโตดำลาเติบมาละกันเบก้าเบก้าเอ๊ะเบบี้เอ๊ะเบบี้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 เบก้าน้ำปลาเฮ้ยนี่ปงแต่เคยนี่คือพุ่มอาลาตันโดยก็ปงแต่เคยในยังเจนตุกมอบก็คงแข็งกระตือเจนมอบไปคางจะรอมุทิกระตือได้เฮ้ยมาดอคือรมเพิบเหมือนเดิมมวยจะตะเกียบได้เหมือนไหนขึ้นปีมุนเมาเฮ้ยนี่จิตใจเด็กจำเดิมมันหมดสมดมันจำเดิมทะเลดีสกปรกเด็กเฮ้ยมีอะไรจะรับเพื่อได้ยมสควอตมันอ่อนเด็กเฮ้ยนี่เด็กคือยังติดตะเพียบการรู้เนื้อบอกผู้คนคือแบบนั้นก็เพื่อที่จะจู่ทวนเลยตักหายก่อนโยนตะโซนบอกถึงเราเฮ้ยมีลู่วันลู่ไอ้ด้วยแต่เนื้อเราได้เด็กก่อนหน้าเนื้อนั้นเนื้อเลยตักอย่างเด็กวีไฟใจมือมาไอ้นี่คือจะพูดบอกผู้ว่าได้ให้ประพบตัดตามยิ่งตัดภายจากคนโยมาปีลือพนมปีจุ๊บก็ด่ามูดิโยให้คนโยมาปลาโดยเนื้อคางลูกคางส่งยมได้เฮ้ยยมส่งจิมริบลี่ก็ออกคนมันแต่สมัยการตามตัดตุสนาการมือต่อมาด่าพนมจับสมัยการจำนายเปรี้ยวลี่ตามด่านมือวิโตมุ่ยนี่จังยังจุ๊บในวิโตเปล่าส่ง
អ្នកដែលកំពុងតែមើលទាំងអស់គ្នាហ្នឹងសុខសប្បាយសំណាងល្អសុខភាពល្អទាំងអស់គ្នាមកដាក់មួយទៀតសិនដាក់មួយទៀតសិនអត់បានស្អាតអត់មិញស្អាតអូមកវិញហើយចូលមកលេងអាឡាតាន់ទៅខាងក្រោយបាយបាយមួយបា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 យមួយចាណាបាយបាយណោគាត់ថតរូបទេ